పో ఫస్ట్ పో, నువ్వు మట్టి తినకు పో. చూసినా గోమాత కంటే నేను అంటే ఎంత ఇష్టం, ఎందుకంటే నేను ఎత్తుకోగానే మూత్రం పోసింది చిన్నగా. ఎందుకంటే ఒకటి రెండు జాడలు అంతుంది అంతే. సుభద్రాదేవి మేడం గారు గుర్తుగా ఉంచుకుంటారు. ఈ చిన్న పిల్ల పుట్టిన ఆవు పిల్ల గుర్తుండిపోయేలాగా మేము ఈ గోమాత పేరు ఇప్పుడు మేము పావని నారాజు పేరు పెట్టాలనుకుంటున్నాం. జై శ్రీరామ్, జై గోమాత. చూడండి చిన్నది పుంగునూరు ఆవు పుట్టింది, తన్న కదా చిన్నది. అయ్యో ఎంత చిన్నగా చూడు, చిన్నది పుంగునూరు ఆవు పుట్టింది. దీని పేరు ఏం పేరు పెట్టాలంటే, అయ్యో ఇది చిన్న పొరగా టైర్డ్ పోసడుగా ఎత్తుకోగానే ఈ టైర్డ్ పోసింది, ఎత్తుకోగానే మీద టైర్డ్ పోసింది. ఇది ఆవు పిల్ల ఏ ఆవు పిల్ల ఆవు పెట్టింది. దాని తల్లి పుంగనూరుది. చూసినా గోమాత కంటే నేను అంటే ఎంత ఇష్టం, ఎందుకంటే నేను ఎత్తుకోగానే మూత్రం పోసింది. నిన్న మాకు మంచిగా నిన్న రెండు పుట్టినాయి. ఇదేమో చిన్నది పుంగనూరు జాతి పుట్టింది. ఈ పెద్దానికేమో తెల్లది ఆవు పేయ పుట్టింది. చూడండి ఎట్లుందో, తెల్లగా ప్యూర్ తెల్లగా ఎట్లుందో. కానీ ఇది పెద్ద హైట్ ఉంటుంది. ఇది చూడండి ఎంత హైట్ ఉందో. దానికి దీని కాలకాడికి ఇట్లేదు, అది చిన్నది వస్తుంది, నిమ్మలంగా వస్తుంది, కుక్క పిల్లలాగా వస్తుంది. అయ్యో తనగాలది. ఈ రెండు పక్క దీని కాళ్ళ దగ్గరికి ఇట్లేదు. ఇది రెండు సేమ్ ఒకటే రోజు పుట్టినాయి. చూడండి ఎట్లుందో. మంచి తెల్లగా ఎంత మంచిగా ఉందో ముద్దుగా. ఈరోజు నిన్న రెండు పుట్టినాయి. నిన్న ఒక తెల్లది, ఇంకొకటి అయ్యో పోతుంది, భయపడుతున్నాయి. ఇంకా తెల్లగా ఉంది చూడండి, సూపర్ ఉంది. ఏంటంటే మాకు ఎప్పుడు గుర్తుండిపోయేలాగా మేము ఈ గోమాత పేరు ఇప్పుడు మేము పావని నారాజు పేరు పెట్టాలనుకుంటున్నాం. ఎందుకంటే వాళ్ళు సాయం చేసినందుకు మేము ఎప్పుడు వాళ్ళు మర్చిపోవాలని చూస్తానికి. ఎవరైనా సరే మా గోశాలకు సాయం చేసిన వాళ్ళు ప్రతి ఒక్కరిని మేము ఎప్పుడు గుర్తుపెట్టుకునే ఉంటాం ఎల్లప్పుడూ. ఎందుకంటే ఇప్పుడు ఈ గోమాతను చూసినప్పుడైనా మాకు వాళ్ళు సాయం చేసిన గిట్ట మాకు గుర్తుకొస్తుంది. ఏంటంటే వాళ్ళు మమ్మల్ని మర్చిపోయినా గిట్ట మేము ఎవరైనా సరే వాళ్ళు మమ్మల్ని మర్చిపోయినా గిట్ట మేము మర్చిపోము. ఈ చిన్ని గోమాత పేరు మేము పావని నారాజు మేడం గారు ఇద్దరు పేరు వస్తట్టు పెట్టుకుంటున్నాము. ఇది ఎప్పుడు గుర్తుండిపోతుంది మాకు గోమాతను చూసినప్పుడల్లా. ఎందుకంటే మాకు ఫినిషింగ్ గిట్ట ఇచ్చారు వాళ్ళే. ఫస్ట్ మాకు గరుకు సమ్మం వేయించి ఫస్ట్ గోశాల ఫస్ట్ మాకు ఒక 10,000 రూపాయలు ఇచ్చి మాకు చుట్టూ ఈ ఫినిషింగ్ ఇప్పటిదాకా గిట్ట ఈ ఫినిషింగ్ ఉంది గోమాతలకి. చిన్నగా సూపర్ ఉంది. నాకు ఈ తెల్ల షర్ట్ నాకు వైట్ టీ షర్ట్ కన్నా ఎక్కువ మెచ్చిపోతుంది గోమాత. మంచిగా ఫుల్ అంటే మంచిగా అనిపిస్తుంది. ఇంకోటి చిన్నది పుట్టింది, ఇంకా పుంగనూరు రావు. ఇంకా ఒక మేడం గుర్తు ఉంచుకుంటాం. అది గిట ఆ మేడం పేరు ఇంకా సుభద్రాదేవి మేడం గారు. ఎందుకంటే మాకు ట్రాక్టర్ ఇప్పించారు. ఎందుకంటే మాకు ఇంత కన్నా ఖర్చు పెట్టి మాకు ట్రాక్టర్ ఇప్పించినందుకు సుభద్రాదేవి మేడం గారు గుర్తుంటట్టు మీ చిన్నది గోమాత కనబడుతుంది. చూడండి చిన్నగా ఉంది, చూడండి భలే ఉంది మంచిగా చిన్నగా. ఎందుకంటే ఒకటి రెండు జాడలు అంతుంది అంతే. దిగుతుంది రెండు జాడలు అంతుంది. ఎంత ముద్దుగా ఉంది చూడండి. తల్లి చూస్తుంది, నా తల్లికాడ తీసుకోతా. ఇది మేము సుభద్రాదేవి మేడం గారు గుర్తుగా ఉంచుకుంటారు. ఈ చిన్న పిల్ల పుట్టిన ఆవు పిల్ల మేడం గారు ఇది మీ గుర్తుగా మేము ఉంచుకోవాలనిస్తున్నాం. ఎందుకంటే ఎల్లప్పుడూ మా గోశాలకి ఇంకా సాయం చేసిన ప్రతి ఒక్కరికి ఏమన్నా మా గోశాలలో ఆవు పిల్ల పిల్లలు పుడతాయి ఆవుకి వాళ్ళ పేరు పెడతాను చూస్తారు. ఎందుకంటే ఎల్లప్పుడూ గుర్తుండిపోతుంది. దీని తల్లి చూడండి ఏదైనా అవతల ఉంచింది. ఎందుకంటే ఇప్పుడు దాని తల్లి ఉందిగా, ఇప్పుడు మనం దాని దగ్గర వెనక పొడుస్తుంది. అందుకనే జాలి ఇతలకు వచ్చి దీన్ని వీడియో తీస్తున్నాం. లేకపోతే ఇది దాని తల్లి చిన్న
అంత బుద్ధి ఉంది. ఇందాక ఇది నా మీద టాయిలెట్ పోసింది. చిన్నపోరు కరెక్ట్ ఎత్తుకో టాయిలెట్ పోసి రైట్గా పోసింది ఇది. పోనేనా మీ మమ్మీ కడిగి పో సరేనా. వస్తుంది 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 ఇది ఎవరైనా ఇంకా ఇది గోమాతలకు కొంచెం దాన గిట్ట ఇప్పేయాలంటే ఇప్పవచ్చు. అంటే ఈ 2 పిల్లలు ఉన్నాయి కదా, ఇప్పుడు పుట్టిన వాటికి అంటే వీటికి ఇప్పుడు పచ్చెక్కన ఈ తౌడని ఇప్పుడు చాలా ముఖ్యం వీటికి. ఎందుకంటే వీటికి చిన్న పాలు ఉంటాను కానీ పాలు ఇస్తానికైనా కొంచెం ఉంటుంది. ఎవరైనా సరే అంటే ఒకటేమో బస్తా 600 రూపాయలు అవుతుంది, 50 కేజీల బస్సు వస్తుంది. ఈ రెండింటికి మీరు ఎవరైనా కొంచెం దానా ఇప్పేదలుచుకుంటే కొంచెం ఇప్పేయవచ్చు దానా. అంటే మీరు ఇష్టం ఒక బస్సు అయినా ఇప్పవచ్చు. చిట్టి దూడకి చూడు ఎట్లా అనుకుంటుందో, చిట్టి దూడ. వీటికి మనం ఏమైనా ఈ రెండింటికి మీరు ఏమైనా దానా కొంచెం ఇప్పేదలుచుకుంటే ఇప్పేయండి. చాలా వీక్నెస్ ఉంటాయి వాటికి. ఇది గిట్ట తల్లి, దీని పిల్ల అక్కడ ఉన్నాయి. ఓ మీ మమ్మీ కాడి ఓ మట్టి తినకు పో ఫస్ట్ మట్టి తినకు పో ఓ చూస్తున్నావు. అడుగు మమ్మీ కడు ఓ